సో హలో ఫ్రెండ్స్, నమస్తే, వెల్కమ్ టు మై బ్లాగ్. ఏం లేదు, ఒక 2-3 డేస్ నుంచి నేనే బ్లాగ్ తీస్తలేను. ఎందుకంటే నేను హెల్మెట్కి ఫోన్ అయితే పెడుతున్నా. కాకపోతే ఏంటంటే సారీ, ఇయర్ ఫోన్స్ లేకపోవడం వల్ల నాకు నాయిస్ చాలా డిస్టర్బెన్స్ వస్తుంది. సో అందుకని చెప్పి నేనే బ్లాగ్ తీయలేదు. ఇప్పుడు అది ఇయర్ ఫోన్స్ కొందాం అనుకుంటున్నా, కానీ అది జర ప్రైస్ ఎక్కువ ఉంది. సో నేను మండే వరకు అది కొనేసుకుంటా. సో అందుకని చెప్పి మళ్ళీ ఏమనిపించిందంటే, నా దగ్గర బ్లూటూత్ ఉంది కదా, ఒకసారి బ్లూటూత్కి నార్మల్గా కనెక్ట్ చేసి చూద్దాం ఎట్లొస్తుందో, బ్లాగ్ కరెక్ట్ వస్తుందా లేదంటే ఏమైనా సేమ్ ఇట్లనే నాయిస్ వస్తుందా లేదా అని చెప్పి ఒకసారి ట్రై చేద్దామని చెప్పి. సో అందుకే ఇప్పుడు ఏమనుకుంటున్నా అంటే బ్లాగ్ చేస్తా. సో బ్లూటూత్కి కనెక్ట్ చేసి నార్మల్గా చూస్తా ఎట్లా వస్తుంది ఏంటి అనేది. అండ్ ఇప్పుడు ఐ థింక్ ఏం లేదు, ఈ ఆఫీస్కి వెళ్ళిపోయామే. మీకు ఇక హెల్మెట్ బ్లాగ్లో కలుస్తా. ఓకే, ఇక స్టార్ట్ అనమాట. సో ఇయర్ ఫోన్స్ అయితే దీన్ని కనెక్ట్ చేసేసిన, చూసాం ఇప్పుడు ఎట్లుంటుంది ఏంటి అనేది. రైట్కి ఇష్టమా సరే. సో ఇక బయలుదేరిపోయినా ఆఫీస్కి అయితే. సో చూద్దాం. నేను ఈ బ్లూటూత్కి నాకు తెలిసి మ్యాక్సిమం పని చేస్తాయి అని అనుకుంటున్నా. పని చేసినాయి అనుకో, ఈరోజు రేపు నాకు టెన్షన్ ఉండదు. బికాజ్ నేను మండే రోజు కొనుక్కుంటున్నా ఇయర్ ఫోన్స్. సో నాకు మండే దాకా ఎటువంటి ప్రాబ్లం ఉండదు. సో చూద్దాం. ఇప్పుడు ఏం తెలియదు నాకు, ఎడిట్ చేసేటప్పుడు అసలు అప్పుడు అర్థమైపోతుంది ఎట్లా ఏంది అనేది. ఇప్పుడేమంత అర్థం కాదు. నాకు ఎడిట్ చేసేటప్పుడు అర్థమైపోతుంది. బికాజ్ ఈ విండ్ నాయిస్ ఇంకా నా కరెక్ట్ వాయిస్ ఎడిట్ చేసేటప్పుడే నాకు క్లారిటీగా అర్థమవుతుంది ఎంతవరకు ఈ ఇయర్ ఫోన్స్ పనిచేస్తున్నాయి, ఎంతవరకు పని చేస్తలేవు అని. సో మా ఇంట్లో ఎట్లా చూస్తారంటే, ఏలియన్ వస్తే ఎట్లా చూస్తారు అట్లా చూస్తారు. ఒక్కొక్కడు తప్పదు, అలవాటు అవ్వాలి వాళ్ళకి కూడా. సో అది ఓకే. ఫ్రేమ్ అయింది లేట్, కానీ మంచిగా పర్ఫెక్ట్గానే సెట్ అయిపోయింది, టెన్షన్ లేదు. ఇది ఇదే రభస ఉంటుంది ట్రాక్ మీద, పార్కింగ్ స్పేస్ అసలు ఓనికనే జాగ ఉండదు. ఇది ఆటోకి తెచ్చి పార్కింగ్ చేస్తారు. ఎంతవరకు ఎంతో కథ మనకు తెలియదు, కానీ చాలా మంది క్రౌడ్ ఉంది. ఇదే ట్రాఫిక్ ఎక్కువ ఉంటుంది. ఇయర్ ఫోన్స్ కొంటే ఏంటంటే, నాకు ఇయర్ ఫోన్స్కి చిన్న మైక్ లెక్క వస్తుంది కదా. సో ఫ్రంట్ వేసుకున్నా నాకు ఇక్కడ ప్రాబ్లం ఉండదు, అంతా టెన్షన్ ప్యానిక్ అవ్వాల్సిన సిచ్యువేషన్ ఉండదు ఇక్కడ. ఎందుకంటే నాయిస్ మంచిగా వస్తుంది, సో ఎడిట్ మంచిగా వస్తుంది కదా అన్నట్టు. సో ఇది ఒక ఏమంటారు ప్రయత్నం అనమాట. ప్రయత్నం చేస్తున్నాం. సో ఇట్లా బ్లూటూత్ తోటి కనెక్ట్ చేసి చూద్దాము అని. నాయిస్ వస్తుందా రాదా అనేది. సో అది నేను ఎడిట్ చేసినప్పుడే తెలుస్తుంది మనకి స్టోరీ. దాన్ని రెండర్లు వీటి వెనకాల ఉండదు, కష్టం వస్తుంది. మొత్తం ముంగడ బండి మీద మొత్తం అంతా అదే పడుతుంది, బాగా వస్తుంది, బండి ఖరాబ్ అవుతుంది. అసలు ఎక్కువ వెల్కమ్.
ఎక్సైట్మెంట్లో నేను మర్చిపోయాను. సైడ్ ఒక సిగ్నల్ పెట్టున్నాం, ఇంట్లో కూడా ఫాలో అవ్వాలి కానీ చెప్తున్నాను. సో నా వాయిస్ మీకు మంచిగానే వస్తుందని అయితే నేను అనుకుంటున్నాను. సో వ్యూ కూడా మంచిగా నీట్గా కనబడుతుంది, జర మంచిగా అనిపిస్తుంది. వర్షం పడితే జర ఏంటంటే మార్నింగ్ జర ఫ్రెష్గా నీట్గా అనిపిస్తుంది. పని చేయాలి అని అయితే నేను అనుకుంటున్నాను మైండ్లో. సో చూద్దాం ఎట్లా పని చేస్తుందో పని చేయదా. అండ్ సారీ ఏమనుకోకండి, కొంచెం బ్లాగ్స్ లేట్ వస్తున్నాయి. ఎందుకంటే నాకు ఇదే ఇయర్ ఫోన్స్ లేకపోవడం వల్ల నేనే జర బ్లాగ్ లేట్ తీస్తున్నా. సో నాకు మళ్ళీ ఏం ఐడియా వచ్చిందంటే ఇయర్ పాడ్స్ ఉన్నాయి కదా, ఇయర్ ఫోన్స్ మండే కొంటావు. సో ఎందుకు ఇట్లా ట్రై చేయొద్దు, బ్లూటూత్ పెట్టుకొని ఇట్లా బ్లూటూత్ ఇయర్ ఫోన్స్ ఉన్నాయి కదా, బ్లూటూత్ కనెక్ట్ చేసి నార్మల్గా ఇయర్ ఫోన్స్ లాగా కాకుండా ఇట్లా చేసి నెక్స్ట్ డే. సో ఇప్పుడు సంప్లో వాటర్ వచ్చినాయి అనమాట. నేను ఫుల్ వర్షం పడ్డది. సో ఇప్పుడు ఇక సంప్ క్లీన్ చేస్తున్నాం అనమాట. నిన్న కూడా ఫుల్ వర్షం పడ్డది, మా ఇంట్లో కూడా వచ్చేసినాయి నీళ్ళు, సంపులో కూడా వచ్చేసినాయి. సో ఇక్కడ వరకు ఉండే నీళ్ళు. సో అవన్నీ ఇప్పుడు క్లీన్ చేసి ఇంకా కొంచెం ఉందని చెప్పి బ్లాక్ చేసిన అసలు చేద్దాం అనుకున్నా, కానీ వర్షం పడుతుందని చెప్పి సరే అని చెప్పి జల్దీ పని చేసేసి వదిలేద్దాం చేద్దాం అనుకున్నా. కానీ బ్లాక్ సరే చేద్దాం మీకు కూడా అన్నట్టు చేస్తున్నా. సో డ్రైనేజ్ వాటర్ అన్ని ఇంట్లోకి వచ్చేసినాయి అనమాట. ఇంటి లోపట్లోకి బెడ్రూమ్లో కూడా వచ్చేసినాయి. సో ఇప్పుడు సంపులో కూడా వచ్చినాయి. సంపు కూడా క్లీన్ చేసుకోవాలి కాబట్టి ఇక చేస్తున్నాము. సో చేసిన తర్వాత కలుస్తా. ఓకే, ఇట్లా మమ్మీకి ఇచ్చిన ఒకరికి మమ్మీ ఆడ వస్తూ ఉంటుంది. అది సిచ్యువేషన్. తర్వాత వస్తుంది. సో అప్పుడు మళ్ళీ ఈ క్లీన్ వాటర్ పోయాలన్నమాట. దీనికి చెత్త ఏమైనా ఉన్నా బయటికి వచ్చేస్తుంది. ఎందుకంటే ఫుల్ డ్రైనేజ్ వాటర్ అనమాట వచ్చినాయి. వాటర్ చూస్తే మీకు అర్థమై ఉండొచ్చు. అసలు మా ఇంట్లోకి వాటర్ రావు, అది ఎట్లా వచ్చినాయి నాకు ఇప్పుడు ఇక్కడ. సో ఎట్లా వచ్చినాయి వాటర్ నాకు అర్థమవుతలేదు అని వచ్చినాయి. ఏం చేస్తాం, సాఫ్ చేయాలా. మళ్ళీ దాని మీద చూస్తే వర్షం పడుతూనే ఉంది. మళ్ళా స్టోరీ అది. సో అయిపోయిందన్నమాట. సో డైలీ అన్నీ తీసేసినాం ఇక. సో ఇప్పుడు జాడు కొట్టాలి, చూపిస్తా. సో అది నీళ్ళు తీసినాము. సో ఇది జాడు కొట్ట అరే వస్తుంది మా మీదికే నడుతూనే ఉంటుంది మా మమ్మీ. ఆ బట్ట ఇట్లా అని ఏం చేయాలి తెలుసా, ఇంట్లో అద్దాలి. అట్లయితేనే పోతుంది. అది సన్న బుడత ఎట్లా జాగ్రత్తలు వస్తుంది చెప్పు నువ్వు. అట్లా మరి ఆ బట్ట ఇంట్లో అద్దు. బట్టతోటి ఇంట్లో నీళ్ళలో అద్ది వదిలే. సో ఇప్పుడు తీయాలంట. సో ఆ బట్ట ఇంట్లో నీళ్ళు ఉంచి సో దాంట్లో అద్ది దీంట్లో చాలా చూద్దాం మాకు. సో అదనమాట, క్లీన్ అయితే వేసేసినాము. చూపిస్తా. సో ఇప్పుడు ఏ టేబుల్ వేసుకొని మీదికి ఎక్కడమే. మమ్మీకి ఫోన్ ఇస్తా. అట్లనే కాలుతున్నది చెప్పండి. సో ఇప్పుడు
దిగేసిన సారీ ఇక వచ్చేసిన పైకి. ఇక టేబుల్ దిగాలి, తీసి కలుస్తా. సో అదనమాట. సో అయితే ఫైనల్లీ అయితే ఇక ఇప్పుడు వచ్చేసిన. సో ఇక సంపు క్లీన్ చేసిన. అంత ఈజీగా సంపు క్లీన్ చేసుడు అంటే చినిగిపోతుంది. ఒకటి క్లీన్ చేసుకోవడం దానికే తెలుసు. అండ్ నాకు కూడా కొంచెం హెల్త్ బాగాలేదు, మళ్ళీ కోల్డ్ ఎక్కువవుతుంది. నిన్న కూడా వర్షంలో తడిసిండే, అంటే ఇక హెల్మెట్ పెట్టుకున్నా కానీ ఇక తడిచిన కొంచెము. ఇక ఏం లేదు, బ్లాగ్స్ ఇక ఎప్పటి నుంచి జల్దీ వస్తాయి, టెన్షన్ ఏం లేదు. ఎందుకంటే నేను ఇక ఇయర్ ఫోన్స్ కొనుక్కుంటున్నా. దీనికి నాకు ఫోన్కి మైక్ అంటే అది చాలా ప్రైస్ 6,000 5,000 అంటే మనం అంత పెట్టి కొనలేము. మన దగ్గర ఇప్పుడు అంత బడ్జెట్ గిట్ట లేదు. సో అందుకని ఏమనుకుంటున్నా అంటే ఇయర్ ఫోన్స్ తోటి గిట్ట వ్లాగ్ చేయొచ్చు. సో ఇయర్ ఫోన్స్తో వ్లాగ్ చేద్దాం అనుకుంటున్నా. రేపు కొనుక్కుంటా, మ్యాక్సిమం ట్రై చేస్తా. ఒకవేళ కొనుక్కోవడానికి వెళ్ళినా మీకు అది కూడా చూపిస్తా. సో వ్లాగ్ ఇక్కడితో ఏం చేస్తున్నా. నా వ్లాగ్ నేను వస్తే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. నా వ్లాగ్లో మీరు ఏమైనా కొత్తగా నేర్చుకుంటారనిపిస్తే ప్లీజ్ కామెంట్ చేయండి. నా వీడియోని కనుక ఫుల్ స్క్రీన్తో చూస్తే ప్లీజ్ కొంచెం ఫోన్ని రొటేట్ చేసి ఒక లైక్, ఒక షేర్, ఒక సబ్స్క్రైబ్ చేసుకోండి. అంటిల్ దెన్ టేక్ కేర్, బాయ్. Hello friends, good morning. I am going to make a new video on my YouTube channel and please subscribe please sakarpara Subscribe. please Subscribe. please sakarpara